가격은 40만원대, 출력은 1600W, 온도 조절은 4단입니다. 웨이브 전용 디퓨저, 웨이브가 있는 모발을 말릴 때 훨씬 더 수월하게 말릴 수 있다는 장점이 있습니다. 노즐 부분이 자석으로 되어 있어 연결하기가 편리합니다. 드라이 전용 노즐 같은 경우에는 C컬이나 J컬 등 드라이를 할 때 훨씬 더 수월하게 사용할 수 있다는 게 가장 큰 장점인데요. 이것 또한 노즐이 자석으로 되어 있어 탈부착하기가 쉽습니다. 가격은 4만원에서 5만원대, 출력은 1200W, 온도 조절은 2단으로 되어 있습니다. JMW 같은 경우에는 드라이 전용 노즐밖에 없고요. 이것은 C컬이나 J컬을 할 때 용이하게 사용됩니다. 노즐이 플라스틱으로 되어 있기 때문에 딸깍 소리가 날 때까지 맞춰서 껴주시면 됩니다. 가격은 17,000원대, 출력은 1200W, 온도 조절은 4단으로 되어 있습니다. JMW와 마찬가지로 노즐은 플라스틱으로 되어 있고 딸깍 소리가 날 때까지 껴주시면 됩니다. 그리고 가장 큰 장점은 옆으로 쉽게 돌릴 수 있어서 혼자 드라이하기 편리합니다.